মাইয়াফোয়া যিবা আছে ইবা নেককার অওয়া ফরিবো। রসুলে হাদিসত এনে ন হয়, فاظفر بذات الدين। ও আঁর উম্মত, সুন্দর চাইয়েরে মাইনষে বিয়া গরে, বংশ চাইয়েরে মাইনষে বিয়া গরে, ধন সম্পদ চাই মাইনষে বিয়া গরে, দ্বীন চাইয়েরে মাইনষে বিয়া গরে। তোঁয়ারারে আঁই নবী ফরামর্শ দিদ্দে, দাম্পত্য জীবনর সুখ শান্তি চাইলে সুন্দরত্তুন বারা দ্বীনরে প্রাধান্য দঅ। কিয়া? যদি সুন্দর বেশ অইয়ে দে ইয়ানর উঅর যদি প্রাধান্য দি, দ্বীন ছাড়া যদি বিয়া গরি গিয়ন দে, অনে যেঁত্তে মোটরসাইকেল লই দইন মিক্কা যাইবেন গই, ইবা উত্তর মিক্কা যাইবো। এডে ঘরত আইয়েরে দরজা বন্ধ, তালা মারি গিয়ে দে। ইয়ার ফরে ইবা আইস্যে হতন বাদে, হডে গেইলা? তুঁই হডে গেইয়ো? আঁই যেডে এডে যাইয়ুম, আঁইও যেডে এডে যাইয়ুম। হঅ কি? তুই জানো না দেশত আঁই? সমান অধিকার। হঅ দুজখত যাবি দে, ইন ফরে, এত্তে দেইক্যুম। আরে, দ্বীন ন থাহানর হারনে। আর যদি দ্বীন থাকে দে, ইবা হালা অক, ইবা অনর ঘর সঁদি বই থাইবো, হনিক্কা ন যাইবো। তাইলে রসুলে ফরমাদ্দে দ্বীনরে প্রাধান্য দঅ। স্বামীর মেজাজ যদি স্ত্রীয়ে ন বুঝে, ঘর ইয়ানত্তু হইজ্জা যাইতো ন। তাইলে ওলামা অক্কলে লেহেদ্দে, দাম্পত্য জীবন সুখী অইবার লাই অউর অউরি প্লাস বউ, এই তিনজনত্তুন তিন্নান জিনিস মাথাত রাহা ফরিবো। হন জিনিস? অউর অউরিত্তু মনে গরা ফরিবো দে ইবা আঁর ঝি। বউত্তু মনে গরা ফরিবো দে উন আঁর মা বাপ। তইলে এবার আইয়ন চাই, ঘরর মইধ্যে যদি মায় ঝিয়রে গাইল দে, হারে বুঝায়? আর হারে কিল্লা বুঝাইবো? মা দে গাইল দিয়ে দে। ঝিয়ে যদি এক্কান ভুল গরে, অউরিয়ে হারে বুঝাইবো? তো আঁর ঝিয়ে ভুল গরি দিয়ে দে, আরো ইতারে বুঝাইলে বদনাম অইবো দে। মাইনষরে বউনি দিবো আবার। ইতারা মাইনষে এক্কান হাম ন জানে, মায় আঁরে বুঝাইয়ে না ফুন্নি। এই ডরে মায় ঝিয়র দোষ বাইরে ন বুঝে। এবার অনে চঅন চাই, জিনিস্সান যদি অনে, বিষয়ান যদি আনন, যদি ঘরর মইধ্যে বউয়ে যদি অউরি গাইল ফুনিয়েরে যদি সবর গরে, ও আঁর মা দে আঁরে গাইল দিয়ে, হারে দিবো? আর বউর হনো এক্কান ভুল ফা গেইয়ে, দোষ ফা গেইয়ে, ইয়ান যদি মায় নিজর ঝি হিসাবে লুকাই রাহে, তইলে এই ঘরগানত আর হইজ্জা অইবো না? ইয়া হইজ্জা অয় দে কিয়ল্লা? বউরে যেঁত্তে হইয়ে, এই, এন্কা গরিবি, আঁর ফোয়ার টিঁয়া শেষ গরাদ্দে না? তোঁয়ার ফোয়ার টিঁয়া হডে ফাইয়ে দে? আঁর বাফে দিয়ে দে। তোর বাফে কি দিয়ে দে? এবার শুরু অই গিয়ে। এই ফুরা এক মাদান চইল্যে দে। হইজ্জা চলে দে। আর ঘরর মইধ্যে বুড়া বুড়ি যুন আছে, ইতারাত্তু দুনিয়াদারি হনো এত কিছু বুঝে দে ন। হইজ্জা অইলে কিয়ল্লা অইবো আঁই ন জানি। বেশি নোয়াজল্লা অইবো, মাথার হঅর দিয়া আনিল্লা অইবো। এই ইন ছাড়া আর কি আছে না? বুড়া বুড়ি বাদে আর কিছু জানে না? আর তোঁয়ার imo, Facebook, WhatsApp ইত্যাদি বুঝের নি ইতারা? ইতারা বেশি দেদ্দুর হইবো দে। কিরে? বারো মানুষ এই মাথাত হঅর দে। হঅর কিয়ল্লা দে আবার দে? আঁই লেন্ডা নাকি? বেশি অউরে হইলে দূর হইবো দে। অউরিয়ে হইলে, কিরে মা, নোয়াজর টাইম যার গই দে না, এত আঙ্কা মোবাইল চিবর। হ্যাঁ, ইন্দে আঁর ফোয়া উগ্গা দুখ মিন্নত গরের, নোয়াজ সান ফরছো না। বেশি গাইল দিলে, হো গাইল দিবো দে না। তুই গাইল নে, কিন্তু কর্তব্য। তুই গাইল নে আর। নারী জাতির উঅর ইসলামে জুলুম গরি দে ন, ঘরত থাইতে হইয়েরে। কেন গরি দে? বরং নারী জাতির ইজ্জতরে সমাজর মইধ্যে প্রতিষ্ঠা গরি দে ইসলাম। সুবহানাল্লাহ। ইসলাম আইবার আগে নারী জাতির হনো দাম উদ্দা ন আছিল। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে হইয়ে দে, হনকিয়ে যদি কন্যা সন্তান, দুইজন কন্যা সন্তান লালন পালন গরি, আদব শিক্ষা দি, বিবাহ শাদীর ব্যবস্থা গইল্যে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইশারা গরি এনগরি দেহাই দিয়া, كهاتين في الجنة, হয়তো জান্নাতর মইধ্যে কন্যা সন্তান লালনকারী বাপ এবং আঁই নবী এভাবে একসাথে থাইক্যুম। ইয়ার আগে আছিল দে হইলে, হনিকিয়ে যদি যাইয়েরে হয়, তোঁয়াত্তু উগ্গা জের ফোয়া অইয়ে, আমার মা চেয়ারা ইয়ার তেলইন হালা। ইজের, মাইনষে আঁরে মাইয়াফোয়ার বাপ ডাইবো দে নিয়া। এই জীবিত কন্যা সন্তান ইবারে মাটির নিচে দাফন গরি দিবো। কোরআন শরীফত হইয়ে দে আল্লায়। وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما তারার হাছে যেঁত্তে কন্যা সন্তানর সংবাদ দিয়া যায়, ظل وجهه مسودا, চেয়ারা এব্বা হালা জুজিক্কা অই যায়গই। وهو كظيم, গুস্সা আইযের। يتوارى من القوم من سوء ما بشر به। ঘরত্তুন আর বাইর ন অর বাপ, আতিক্কা ফিছদ্দিত্তু হনকিয়াই মাইয়াফোয়ার বাপ হইয়েরে ডাক মারে বুলি। أيمسكه على هون। ইবারে কি এহন রাইয়েরে বেইজ্জতিয়া ফরিচয় লইয়েরে থাইক্যুম? أم يدسه في التراب। নাকি জীবিত মাটি চাপা দিয়ুম? আরবর অনেক গোত্রর মইধ্যে রেওয়াজ প্রচলন আছিল দে, নিজর কন্যা সন্তানরে বাফে জীবিত মাটির নিচে দাফন গরি দিয়ে, নাউজুবিল্লাহ। তো ইসলাম আইয়েরে মারি ফেলাত্তুন বাঁচাই লইয়ে। তই যদি মাইয়াফোয়া অলে ইসলামরে যদি প্রতিপক্ষ মনে গরি, ইসলাম আঁরার উঅর জুলুম গরি মনে হইলে, ইয়ান গলত হতা ন অইল নি? ইয়ান এক্কান জুলুম ন অইল নি হতা ইয়ান? ইসলামে বাঁচাই লইয়ে দে না। বরঞ্চ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এন ফইয্যন্ত হইয়ে দে। হদ্দে মাইয়াফোয়া যিবা আছে ইবা যদি বইন অয়, ভাইয়ল্লাই অহংকারর জিনিস। বউ অইলে, هن لباس لكم وأنتم لباس لهن। আল্লাহ হদ্দে স্বামী স্ত্রীর লাই পোশাকর মতো, স্ত্রী স্বামীর লাই পোশাকর মতো। পোশাক কেন দে? পোশাকর দ্বারাই অনেক হাজ অয়। এক্কান অইলদে পোশাকে মাইনষরে সুন্দর বানায়, আলাদা এক্কান সুন্দর লাগে। 2 নম্বর, পোশাকর দ্বারাই গরম ঠান্ডাত্তুন বাঁচে। হদিন পোশাক আছে দে ইনর দ্বারা গরমত্তুন বাঁচে। আরবর মইধ্যে এগজা মানুষ জুব্বা চাপাই থাহে দে কিয়ল্লা, সুন্নত দে ন। তই এডে ইয়ার গরম বাতাস যিন আছে, ইন শরীলর মইধ্যে ডাইরেক্ট লাগিলে ক্ষতি অইবো দে, এতাল্লাই তারা সব সময় ডাঁডো হঅর এবং জুব্বা চাপাইয়েরে থাহে দে। তইলে পোশাকে গরমত্তুনও মানুষরে হেফাজত গরে, আবার ঠান্ডাত্তুনও মানুষরে হেফাজত গরে। হদ্দে ইয়ো আল্লায় যে কোরআনত হইয়ে, هن لباس لكم وأنتم لباس لهن। স্ত্রীর লাই স্বামী পোশাকর মতো, স্বামীর লাই স্ত্রী পোশাকর মতো। পোশাক ছাড়া যেন মানুষ থাইত ন ফারে, স্ত্রী স্বামী ছাড়া, স্বামী স্ত্রী ছাড়া থাইত ন ফারে। পোশাকর দ্বারা যেন মানুষর সৌন্দর্য বাড়ে, স্বামী ভালা অইলে স্ত্রীর সৌন্দর্য, স্ত্রী ভালা অইলে স্বামীর লাই সৌন্দর্য। পোশাকর দ্বারা যেন গরম সরদত্তুন বাঁচা যায়, স্বামীয়ে স্ত্রীর হারনে বেগানার মিক্কা চোখ দঅনত্তুন নিজরে বাঁচাইবো, স্ত্রীয়ে স্বামীর হারনে বেগানা ফুরুষ উজু চোখ দঅনত্তুন নিজরে বাঁচাইবো। এতল্লা আল্লাহ হইয়ে দে, هن لباس لكم وأنتم لباس لهن। স্ত্রী অল স্বামীর লাই পোশাকর মতো, স্বামী অল স্ত্রীর লাই পোশাকর মতো। তইলে নারী জাতির দাম বাড়াই দিয়ে দে ন? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হদ্দে পৃথিবী ইয়ান অইলদে তামাম পৃথিবী এবং পৃথিবীত যত কিছু আছে বেগ্গিন অইলদে সম্পদ। তবে তার মধ্যে সবচেয়ে শ্রেষ্ঠ সম্পদ অইলদে উগ্গুয়া নেককার মাইয়াফোয়া। বেশি দাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক সময় সাহাবায়ে কেরাম অলত্তুন ফুছার লদ্দে, "ওবা, নেককার মাইয়াফোয়া হারে হঅ?" সাহাবায়ে কেরাম অল এক একজনে এক এক্কান হঅর, কিয়ার গিন ন হঅর, রসুলে কিয়ার গানর সম্মতি ন দের। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ঘরত আইস্যে। হডে? বাড়িত আইয়েরে হযরত ফাতেমাত্তুন ফুছার লর। হদ্দে, "ও তোঁয়ার বাফে তো আঁরারে ফশ্ন উগ্গুয়া গরি বাজাই ফেলাইয়ে।" হয় কেন? হদ্দে ফুছার লদ্দে রসুলে, পৃথিবীত নেককার মাইয়াফোয়া, দিনদার মাইয়াফোয়া, গম মাইয়াফোয়া, ভালা মাইয়াফোয়া হারে হয় দে? হদ্দে আবু বকরে এক্কান হঅর ইয়ানো ন অর, উমরে হদ্দে ইয়ানো ন অর, উসমানে হদ্দে ইয়ানো ন অর, আঁই হইদ্দে ইয়ানো ন অর। তুঁই হন আঁরে এক্কা শিখাই দিবা নি? হনে হদ্দে? হযরত আলী। হারে? হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। তহন ফাতেমা হদ্দে, আঁই এক্কান হইদ্দে ইয়ান হাডের নে চঅন গই। হদ্দে কি? হদ্দে নেককার মাইয়াফোয়া হদ্দে ওই মাইয়াফোয়ারে যিবায় হনো বেগানা ন দেহে, হনো বেগানায় যিবারে ন দেহে। হযরত আলী আইস্যে। আইয়েরে ফশ্ন ইবা আইজো চলের। হুজুর, এই, আঁই হই না? হদ্দে হঅ। হদ্দে নেককার মাইয়াফোয়া অইলদে ওই মাইয়াফোয়া, যিবায় হনো বেগানা ন দেহে, হনো বেগানায় যিবারে ন দেহে। ইয়ান যেত্তে হইয়ে, আল্লার পয়গাম্বরে মুচকি আঁসি দি ফুছার লদ্দে, আলী, ইয়ান কি তোঁয়ার হতা নাকি কিয়াত্তু শিকি আইস্যো দে? হারন হযরত আলী এর আগে আর ডইল্যা হইল দিবো। হযরত আলীয়ে হদ্দে, হুজুর, আঁর হতা ন, ইয়ান অনর হইজ্জার টুরা ফাতেমা হইয়ে দে, আঁই এত্তু শিকি আই মার্গি দে। তে আল্লার পয়গাম্বর ইয়ানর সম্মতি দিয়ে, হদ্দে, ফাতিমাতু বিজআতুম মিন্নি, হদ্দে, আঁর ফাতেমা অইয়ে দে আঁর হলিজার টুকরা। সুবহানাল্লাহ। তাহলে নেককার মাইয়াফোয়ার দাম, তামাম পৃথিবীর যত সম্পদ আছে, সবচেয়ে দামি সম্পদ অইয়ে দে উগ্গা নেককার মাইয়াফোয়া। আঁর আগদি হুজুরে ওয়াজ গরি কিন্তু ন, বড়পীর সাবর হতা। কি হারনে অইয়ে দে? মার হারনে অইয়ে দে হঅ না, কি হারনে? নেককার মাইয়াফোয়া ইবা এত দাম। মায়ে যদি নেককার অয়, ফোয়া ইবারে এন ভাবে পরিচালনা গরিবো দে। খাজা কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি, জগৎ বিখ্যাত উগ্গা বড় আল্লার ওলি। ইবার মায়ে বলে লালন পালন গরিবার সতি ছোডবেলাত মা এন দিনদার এবং নেককার আছিল দে। ফোয়ায় বলে মাদ্রাসাত্তুন আইয়েরে ভাত খুজিলে মায়ে হনোদিন ফোয়া ইবারে ডাইরেক্ট ভাত ন দে। কেন হইয়ে? হদ্দে, আব্বু, আঁই ভাত হত্তু দিয়ুম, ভাত দঅনর মালিক তো আঁই ন, মালিক তো আল্লাহ, তুঁই আল্লারে হঅ গই। ইবা গুরা ফোয়া মাদ্রাসাত্তু আইস্যে, ইতে এবার এক্কান দি যাইয়েরে কুনর মইধ্যে আল্লারে হঅর, ও আল্লাহ, আঁই ক্লাস 2-র মইধ্যে বউত ঘন্টা গরি আজিয়া, আঁত্তু ভুক লাইগ্যে, আঁরে ভাত দঅ। আম্মাত্তু ভাত খুজিয়ার আম্মা বলে ভাতর মালিক ন, ভাতর মালিক বলে অনে, আঁরে ভাত দঅ। গুরা ফোয়া। খাজা কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি। মায়ে বলে ফোয়ায় খুঁজতে খুঁজতে ভাত হদুন বারিয়েরে বাক্স উগ্গার মইধ্যে রাই দিয়ে। তুঁই তে হতাম বাদ আইস্যো, আঁই তো আল্লাত্তু খুঁজি। অত ওরে বাক্সর ভিতর চা গই দিয়ে নু। এডে দেহেদ্দে ভাত দিয়ে। এবার ইতাত্তুন এদিন অইতে দিলর মইধ্যে আস্তে আস্তে বোয়া আরম্ভ অদ্দে রিজিকর মালিক হন। ই শিখাইয়ে দে হনে? এ জমানার মাইয়াফোয়ারে যদি ফোয়ায় ফুছার লয়, আম্মু, আব্বু কোথায়? হদ্দে বিদেশে গেছে। কি জন্য? হত্তু হাবি? কেন, কি জন্য মারা অদ্দে? হ্যাঁ, ব্যাগ কিনা অদ্দে, হাতা কিনা অদ্দে, কলম কিনা অদ্দে, বেগ্গিন তোর বাফর টিঁয়া, তোর বাফ এডে আছিল দে, আর নইলে মত্তি। তইলে ইতার দিলত কি বইস্যে দে? হাবইন্যা বাফ, বাঁচইন্যা বাফ। ইতা আস্তে আস্তে বরবাদ যাগই। আর ইন্দি শিক্ষা দিয়ে দে কি রকম? হাবইন্যা হন। আর দিন বলে মা বেড়াইতে গেইয়ে, ফোয়া মাদ্রাসাত্তুন আইবার আগে আই যাইবো, খিয়াল গরি গেইয়ে দেরি, আই ন ফারে, আর ফথত আটকি গেইয়ে। এহন মাত্তু ডরে ধরি গিয়ে, হায় রে, আজিয়া তো আঁর ফোয়ার বিশ্বাস ভাঙি যাইবো। আজিও আঁর ফোয়ায় দোয়া গরিয়েরে যদি বাক্স ভিতর যদি ভাত ন ফায়, এতদিন ফইয্যন্ত যিন ফাইয়ে, ইন বেগ্গিন আঁর ধোঁকাবাজি দি ইয়ান ঠার ফাই যাইবো। আজিয়াত্তুন বিশ্বাস উডি যাইবো, আল্লার প্রতি বিশ্বাস ন থাইবো। ফোয়ায় বলে দে আইস্যে, আইয়েরে মারে আর ন তোয়ার। কিয়ল্লা, মা ভাতর মালিক না, মারে কিয়ল্লা তোয়াইবো? ওই উজু হালাম বানাইয়েরে কুনত যাইয়েরে হঅর, ও আল্লাহ, ভুক লাইগ্যে, ভাত দঅ। আইয়েরে বলে বাক্স উডাইয়ার অদে অদে ভাত এডে উপস্থিত আছে। একবারে হাইয়েরে ঘুম গেইয়ে গই। মা বলে তাড়াহুড়া গরি আইয়েরে ভাত ফাত দি ফোয়ারে ডাইক্যে, হুত, ভাত ন হাবি না? ভাত হাইয়ি তো। হত্তু? ফত্তিন যেত্তু হাইয়ত তরি। হদ্দে তবে আম্মু এক্কান বেশ কম অইয়ে দে, এতদিন হাইয়ি দে হানা ইন এর ডইল্যা, আজিয়া হাইয়ি they in বেশি মজা লাইগ্যে। মায়ে বলে গুজরি হাঁদি হদ্দে, ফুত, দুনিয়ার হানা হাইয়স নয়, আল্লায় তোরে জন্নতর হানা হাবাই দিয়ে। শিক্ষা, মায়ে যদি ফোয়া ইবারে এভাবে তালিম দে, বাফে যদি এভাবে তালিম দে, ইয়ে বাফে ফোয়ারে মিছা হতা শিখায়। বউত বাফ দেইক্যি দে। এইল্যা ফোয়ারে লইয়েরে দোয়ানত গেইয়ে। বাফর ফোঁয়ারগে ফোয়ারে শিখাইতে দে, ইন্দুকে লাথি দেয়। এনে মস্কারি গরের দে, ফোঁয়ারগে, ফোঁয়ারগে লাই, কিন্তু ব্যবহার গরের দে ফোয়ারে। তুই ইতার আত চলিবো নি, তুই এক ঠেঙ লাইত্তে দে। তারফর ইতে যেত্তে ডঁর অইয়ে একদিন মাইরগে বাফরে লাথি। আইয়েরে মৌলইরে হঅর, হুজুর, শুক্রবার দিন এক্কা মা বাফর ওয়াজ গরিগিয়ো চাই। হঅ, কেনে? আঁর ফোয়ায় আঁরে লাথি মাইরগে দে। হঅ, জ্বর আইয়ে দে, ইয়ানল্লা দুই রাকাত নমাজ ফর। কিয়া? হঅ, গুরা থাইতে আঁই দেইক্যি দে, তুই তোর বন্ধুল্লা মস্কারি গরিয়েরে ফোয়ারে তাই লাথি মারালি নে, তুই শিক্যে দে, তুই শিখাইয়স যে, তোর লাথি তুই হাইয়স যে। অনে অনর বন্ধুল্লা মস্কারি গরিবান, অনে উগ্গা লাথি মাইল্লান বন্ধুরে মস্কারি গরি, অসুবিধা নাই। কিন্তু ফোয়ার সামনে যদি মারি গিয়ন দে, অনত্তু ফোয়ায় শিকিবো। ফোয়ারে তাই যদি মারাইয়ন দে, ফোয়া ইবা বেয়াদব অইবো। অনরে ডাইতে আইস্যে মানুষ উগ্গা, এই, তার আব্বুরে ডাক দে। ফোয়ায় আইয়েরে হর, আব্বু আপনাকে ডাকতেছে, আঙ্কেল একটা আসছে যে। আইনে বুলি হইস। ইতে যাইয়েরে হর কি, আমার আব্বু বলছে যে আব্বু নাই। ওই নিয়ে। এই দিন অইতে ইতে মিছা হতা শিক্কে, ও দিন অইতে ইতে লাথি শিক্কে। আর অনে যেঁত্তে অনর ফোয়ার সাম্মদি অনর ইস্তিরিরে মার নাম ধরি গেইল দিয়ন, এই দিন অইতে ইতেও মার নাম ধরি গেইল দিয়ানি ইয়ান শিক্কে। সন্তানল্লা সর্বপ্রথম ইস্কুল অইয়্যে দে মা বাফর ব্যবহার। অনেক সচেতন অই যাগই ফরিবো। যদি ফরিবারর শান্তি, সন্তান, ফোয়াছা যদি মানুষ গইত্তো মনে হয়, ইয়ান অনেক সচেতন অই যাগই ফরিবো। এত সহজ নয়। ফুরা জিন্দেগি ভর ফোয়া ইবা ছোডত্তুন বড় অদ্দে, অনর আতর মইধ্যে ফোয়া ইবা এই মোবাইল বাদে আর কিছু ন দে। এক হাজার কি? চিবের দে। ইতে ইস্কুলত যাইবার সতিও দেহের দে চিবে, ইস্কুলত্তুন আইয়েরও দেহের দে চিবে। ইতে ফন্না ফরের দিনর ফতি অনাস্থা সৃষ্টি অর। কিরে, আঁর গিন যদি হাম অইলে আঁর বাফ এক্কা গরি ন গইত্তো নে? ইয়ান দেইদ্দে আঁর বাফরে 1024 ঘন্টা মোবাইলত। আসল হাম কেন মোবাইল ফানলার। এতল্লা ক্লাস 4-ত উইট্টে আর মামুরে হঅর দে আঁরে উগ্গা মোবাইল this. দেইক্কো নি? শিখাইয়ে দে হনে? পরিবেশ যদি গন্দা গরি ফেলন, পরিবেশ যদি নষ্ট গরি ফেলন দে অয়, এন এক্কান সময় আইবো দে কোয়ালত চোয়ার মারিবেন, এক হাজার মৌলইরে হইবেন দে ওয়াজ গরিবেন দে, ওয়াজে হাম অইবো নাকি? আঁই না নষ্ট গরি কি আঁর ফোয়ারে। বাফে এক দুয়ান মাইনষর সামনে ফোয়ারে গেইল দে, ফোয়ারে ডামিশ দেহে। উগ্গুয়া সন্তান ডামিশ অনর ফিছে বেশি আত অইয়্যে দে মা বাফর। ইয়ান হইত ফারন না? বাফে যেঁত্তে ফোয়ারে ডামিশ ডাইক্কে, ইতে হদ্দে তইলে আঁই আর ফন্না ফরি লাভ কি, যেডে আঁর বাফে আঁরে ডামিশ হঅর। লেইট জ্বলেদ্দে, কিয়র হারনে জ্বলেদ্দে? কারেন্ট হয় না, বিদ্যুৎ ন হইলেও কারেন্ট হইলেও হয় না। কি? কারেন্ট বিদ্যুৎ যেই বিজ্ঞানী আবিষ্কার গইজ্জে, এই বিজ্ঞানী ইবার এক্কান ঘটনা। আল্লামা ডক্টর মাহমুদ হাসান আজহারি, লন্ডন এক্সেপ জামে মসজিদর সম্মানিত খতিব, কিছুদিন আগে আঁরার দোহাজারী মাদ্রাসার মসজিদত উস্তাদ ছাত্র অলর উদ্দেশ্যে ঐতিহাসিক উগ্গুয়া বক্তব্য দিয়ে, উগ্গুয়া ভাষণ দিয়ে, এডে হইয়্যে দে, উগ্গুয়া সন্তান মানুষ অইবল্লাই, উগ্গুয়া সন্তান উচ্চমানর শিক্ষায় শিক্ষিত অইবল্লাই, উগ্গুয়া সন্তান আদবওয়ালা চরিত্রবান অইবল্লাই মা বাফর বেশি সতর্কতা অবলম্বন জরুরি। ওই বার এক্কা সুরাই দেওয়া নাই। আর ইন্দি এক্কা বই দেও, এবার এক্কা নয়। এক্কা চেয়ার দও, মাজুর মানুষ আইস্যে দিয়া না বউত। আল্লাহ হেফাজত। বিদ্যুৎ আবিষ্কার গইজ্জে দে বিজ্ঞানী ইবা বলে ফরনর জমানাত, ছাত্র জমানাত এন ডামিশ আছিল দে। ইস্কুলর মাস্টর অলে বলে বিরক্ত অইয়েরে এক্কান চিডি লেইক্কে। এই ছাত্র এন ডামিশ দে, নিজে তো ফন্না ন বুঝের, আরেকজনরেও বুঝতে ন দের। এনে মেল হাইয়া মাছর নান আইয়েরে চাই থাকে দে, কিছু ন জানে, ইতে আঁরার ইস্কুলর উপযুক্ত নয়। এক্কান চিডি লেইক্কে। চিডি ইয়ান ইতে ফরি ন ফারে। ইতে কি নেকি বুলি মনে গরি মারে আনি দিয়ে। হদ্দে চিডিত কি লেইক্কে চঅ চাই মা। তো মায়ে ফরিয়েরে কি হঅর? দে ফুত, তোঁয়ার মেধা শক্তি বলে এন ভালা দে, এই ইস্কুলর মইধ্যে তোঁয়ারে ফরাইত্তারে দে এইল্লা হনো যোগ্যবান শিক্ষক নাই। তো তোঁয়ারে আরো উন্নত মানর ভালা ইস্কুলত দিবল্লা হইয়্যে দে। ইতে হঅর দে, তুই না গম নাকি? তুই অইন্য মিক্কা গেইয়্যে, লেহাফরা গরিবি। লেহাফরা গইত্তে গইত্তে, মেহনত গইত্তে গইত্তে, চেষ্টা এন ভাবে গরিগিয়ে দে, এনে আস্তে আস্তে চাইদে ইতার ফলাফল, রেজাল্ট ভালা অওয়া শুরু। ফরিবর্তন অই গিয়ে। বন্দায় চেষ্টা গইল্লে উগ্গুয়া ডামিশ অইয়েরে হনিক্কা মার ফেডত্তু ন আইয়্যে তো। নিজে নিজে ডামিশ অই যাগই দে না। চেষ্টা গইল্লে আবার বন্দায় ন ফারে নাকি? এই ফোয়া ইবা চেষ্টা গইত্তে গইত্তে একদিন যেঁত্তে বিদ্যুতর বিজ্ঞানী অইয়্যে, রাষ্ট্রীয় মর্যাদা ফাইয়্যে, বাড়িত আইয়েরে বলে, মা নাই, মা এন্তেকাল অই মারা গেইয়্যে। ওই মার ফুরানা স্মৃতি যিন আছে, ইন আস্তে আস্তে ঘাঁডের দে এডে, ওই চিডি ইয়ান ফাইয়্যে। তো চিডি ইয়ান চাইয়েরে হাঁদের দে। হদ্দে, আজিয়া আঁই আঁর উপকৃত, আঁর বানাইয়া জিনিসত্তুন পৃথিবীত এন হনো মানুষ আছে না উপকৃত ন অদ্দে? কারণ বিদ্যুতত্তু বেগ্গুন উপকৃত ন অর না? তই বিজ্ঞানী ইবা হদ্দে, আঁই ইয়ানর ফিছে আঁর অবদান অইয়্যে দে শুধুমাত্র আঁর মার উৎসাহ। আঁরে যদি এদিন এন হই দিতো, "ও ফুত, তুই বলে ডামিস দে, তোরে আর ফরাই ন ফারিবো, তক গই সুঁয়রি যা গই।" ইয়ান যদি আঁর মায়ও আঁরে হই দিতো, আঁইও আর হনোদিন আগ্রহ ন গইত্তাম, আঁইও অদে অদে সুঁয়রিত যাইতাম গই। আজিয়া বিদ্যুৎ আবিষ্কার গরিত ফারি দে এত বড় বিজ্ঞানী আঁই ন অইতাম। ইয়ানর ফিছে কেবলমাত্র অবদান অইয়্যে দে আঁর মার উৎসাহ। তাইলে যারা মা বাপ আছো, ফোয়ালরে আরেকজনর সামনে ন ঠেসারাইবা, গেইল ন দিবা, ওডা বেডা তুই ইন ন হইবা, ডামিস টামিস শব্দ ইন ন হইবা, গুন্ডা ফান্ডা ইন শব্দ ন হইবা। কিয়ল্লা হইত ফারন নি? মা বাপর শব্দ উন ফোয়াল্লাই লাগি যাগই দে, মাঝখানে পর্দা ন থাহে দে। পর্দা ন থাহে মাঝখানে। ইন কিয়ল্লা হইবা না অনে? ফোয়ালরে উৎসাহ দিবা। অনর ফোয়া উগ্গা হারাপ, অনে জানন। মাইনষর সামনে যদি এন হইলে, না, ওডা আঁর ফোয়া গম। তুই বউত গম ওডা। যিন তারা হঅর ওডা ইন আঁই বিশ্বাস ন গরি, আঁর ফোয়া ন গরিবো। আল্লাহ দিলে গম অই যাইবো। অনে যদি নরম ভাষায় এন গরি হন, ইতাত্তু এক্কান বুঝা থাইবো। হায়রে, আঁই এদিন গরি দে আঁর বাফে আঁরে হারাপ মনে ন গরের, ভালা মনে গরের। ইতে আস্তে আস্তে ভালা অই যাইবো। ইয়ে যেত্তে অনে মাইনষর সামনে হইয়্যে, কি আঁর ফোয়া? তুই মানুষ অইত ফারিবি না? এত ফোয়া অ্যাক্সিডেন্ট আর ইতে ন, মরি যাইতেও গম অইতো। এন জানিলে হয়তো গলা টিপি দিতো মা। ইন দিন যেত্তে হয়, ফোয়া হয়তো তুই আঁরে টিপিবি দে না, তোরে টিপিম দে। আব্বা জরা দিম দে। বেয়াদবি শুরু করে। তাহলে সন্তান লালন পালনের ক্ষেত্রে মা বাপর উৎসাহ উদ্দীপনা, মা বাপর শখ, জৌক, আগ্রহ, ইন সন্তানর ভবিষ্যতল্লা বেশি জরুরি, বেশি জরুরি। হাদিস শরীফর মধ্যেও রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মত অলরে ইন শিক্ষা দিয়ে। এতল্লা উগ্গা নেককার মা যদি এরে ফরিবারর মধ্যে থাহে, এই ঘরর মধ্যে সন্তান যুন অইবো, বেগ্গুন নেককার অইবো। আল্লাহ সমস্ত নারী জাতি অলরে পর্দা মজিন চলিয়েরে নেককার বনিবার তৌফিক দান গরুক। আল্লাহ হদ্দে, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى." হে নারী জাতি অল, ঘরত থাহ, ঘরত্তুন ন নেইল্লো। তো হতা বেনেলি ন ফারিবো। ঘরত্তুন বাইর অইবো দে কিছু হারন আছে। চাইরগান হারনে মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারে। মনত থাইবো না? হ হারন? 1 নম্বর এবাদত। 1 নম্বর, এন হদিন এবাদত আছে দে যিন ঘরত থাই গরি ন ফারে। যেন নাকি হজ, হজ ঘরত থাই গইল্লে অইবো না? তইলে হজ গরিবল্লাই, উমরা গরিবল্লাই ঘরত্তুন বাইর অনর অনুমতি আছে। 2 নম্বর এলাজ, চিকিৎসা। হনো উগ্গা মহিলা অসুস্থ অইয়্যে, তইলে আঁরার দেশর মধ্যে ডাক্তর ঘরত আইয়্যে এনর নিয়ম নাই। ঘরত আইয়্যে দে উনরে ডাক্তরও মনে ন গরে মাইনষে। গরে না? ওষুধ অদে এক ডইল্যা দিয়ে, তারফরে অইতে তোরে ফিস দিতে এতে দেহাই এক্কা গরি মনোবল বাইল্যা, হদ্দে ভালা ডাক্তর দেহাই। এহন ডাক্তর ভালা না, এহন বেগ্গুন কম্পিউটার। যা গরের কম্পিউটারে গরের দে। তইলে ঘরত আইলে চিকিৎসার গরনর নিয়ম যেত্তে নাই, অসুস্থ অইলে মাইয়াফোয়া ইবাত্তুন ডাক্তররে যা ফরিবো ন ফরিবো। হদ্দে চিকিৎসাল্লাই মাইয়াফোয়া বাড়িত্তুন বাইর অইত ফারিবো। 3 নম্বর, হনো আত্মীয় স্বজন অসুখ অইয়্যে, অথবা নিজত্তুন বাফর বাড়িত যাইতে মনে হঅর, অথবা বইন উগ্গা বিয়া দিয়ে দুয়া, ওই নরগুয়াপাড়া, এক্কা যাইতে মনে হঅর। তো স্বামীর অনুমতিক্রমে আঁত্তু এক্কা আঁর বইনরে চাইতে মনে হঅর। অনুমতিক্রমে তহনও আত্মীয় স্বজনর বাড়ির মধ্যে বেড়াইবল্লাই, চাইবল্লাই যঅনর অনুমতি আছে। অইবো না ইয়ে? এবাদত, চিকিৎসা, আত্মীয় স্বজনর খবরগিরি গরিবল্লাই, মা বাফরে চাইবল্লাই বা বেড়াইবল্লাই যঅনর অনুমতি। এন ইসলামে ঘরত থাইতে হইয়্যে মানে মরি গেলে ন নেইলে যা হইয়্যে দে ন। জরুরতান কি অইত ফারিবো? বাইর অইত ফারিবো। 4 নম্বর অইয়্যে দে ঘরত যদি এরে হামইন্যা হনিক্যা নাই। বউত ঘর ফ্যামিলি এন আছে দে, মাও আছে, ছোড ছোড চাইরগা ফোয়া আছে, আর কিয়া নাই। এহন সরকারি ভাবে উগ্গা বিধবা ভাতা দে, ন দে? এহন এন অইত ফারে দে, ভাতা যিবা এত্তুন দিয়ে, ইবা এডে আইতে আইতে তিন চাইর ভাগ অই যাগই। ন? ন, আল্লাহ। ভাতা যিবা দে, ইবা হয়তো বাক অয়, অথবা ইবা দিয়েরে সংসার চলনর উপযুক্ত নঅর, এদ্দুর ন কুলার, এদ্দুর নঅর। আঁই নিশ্চিতভাবে ন হই বাক অইবো দিয়ে। নিশ্চিতভাবে হই নে, সম্ভাবনা আছে না নাই? হ্যাঁ? ইবা মেম্বার সাব না? আঁই মনে গরি দিবার হই বলে দেখিও না হই। এবং ওয়াল্লাহিল আজিম, আঁই মনে কি আর নির্দিষ্ট গরি হই দিন। হয়তো মেম্বার সাবর আতত আইস্যে তো বেগ্গুন দি ফেলাইয়ে, কিন্তু দিতে মেম্বাররে তো হাডিয়েরে দিয়ে, ইবা কি হইত ফারিবো না? এতাল্লাই যদি ডাইরেক্ট দিয়ে দে অয়, দিয়ে দে 1000, 3000, 5000 ইবা দিয়েরে পরিবার ইয়ান ন চলে। এহন আইয়্যে, তো মাইয়াফুয়া ইবা গরিবো কি? হয়তো সমাজর মইধ্যে সংগঠন বা সম্পদশালী মানুষ, হনকিয়ে ফ্যামিলি ইয়ানর দায়িত্ব ন লয়। এনে আতে তুলা কিছু রমজাইন্না এক্কান লুঙ্গি এদ্দো শাড়ি হত দিলে দে, এইল্লা হনো এক্কান ফুরা ফ্যামিলির দায়িত্ব এইল্লা লইন্না মানুষ নাই। তইলে এবার আইয়্যন, সনি ইন ভালা গরি মনত রাইক্কন, অ ভাই। ইন এডে গম মারি দিন। উগ্গুয়া মহিলা বাড়িত্তুন বাইর অইত ফারিবল্লাই শর্ত হতিগ্গিন চঅ। সরকারে দেদ্দে ভাতা ইবা যদি মাইয়াফুয়া ইবার লাই যথেষ্ট গিয়ে অই যায়, তইলে আর কিয়ল্লা বাইর অইবো? এক। যথেষ্ট ন অইলে, সমাজত্তুন হনকিয়ে পরিবার ইয়ানর দায়িত্ব ন লইলে, ঘরর মইধ্যে আছে দে মা ইবা অদ্দো চাইরগুয়া সন্তান, ইতারা হাইবো কেনগরি? ইসলামে হদ্দে রুজি রোজগার গরিবল্লাইও মাইয়াফুয়া ইবা বাইর অইত ফারিবো। দেইক্কো না কি সুন্দর ধর্ম ইসলামর বিধান? হারন এবাদতল্লাই, অর্থাৎ হজ গরিবল্লাই, উমরা গরিবল্লাই, চিকিৎসা গরিবল্লাই, আত্মীয় স্বজনর বাড়িত, বড় বাড়িত মা বাফরে চাইতে যাইবল্লাই বাইর অনর অনুমতি আছে। হনো বিধবা মহিলা, স্বামী নাই ঘরত, হামইন্না হনিকিয়া নাই, এই অবস্থার মইধ্যে সরকারিভাবে যিবা ভাতা দে, ইবা দিয়েরে সংসার যদি যথাযথভাবে ন চলে, যথাযথভাবে ন চলে, ফুরা এলাকার মইধ্যে হনো সম্পদশালী মানুষে যদি পরিবার ইবার দায়িত্ব ন লয়, এই সুরতত ইসলামে হদ্দে ওই মাইয়াফুয়া ইবা নিজর ফুয়লর হানা ফিনার এন্তেজাম গরিবল্লাই মানুষর ঘরর মইধ্যে যাইয়েরে হাজকর্ম গরন অথবা বাইরে যাইয়েরে হাজকর্ম গরনর অনুমতি আছে। এই যেই চাইর হারনে নারী জাতি ঘরত্তুন বাইর অইবো, কেনগরি বাইর অইবো? আল্লার পয়গম্বররে আল্লায় কোরআনর আয়াত নাজিল গরি জানাই দের, يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. এই চাইর হারনে যে বাইর অইবো, কেনগরি বাইর অইবো? হদ্দে আগাগুড়া ঢাফিয়েরে বাইর অইবো, পর্দা গরি বাইর অইবো, বুরহা জাফাইয়েরে বাইর অইবো। যেন নাকি ধরন উগ্গুয়া মাইয়াফুয়া ইয়ত্তুন 1 মাইল দূরে এক্কান বাসাত হাম গরিবো। তো বুরহা ফিঁদিয়েরে হাম গরিত ফারিবো না? তো কেন গরিবো? ইবা বাড়িত্তুন বুরহা ফিঁদি বাইর অইবো, এডে যাইয়েরে হাম গরিবো সতি, ঘরর ভিতরর হাম যিন আছে, এডে তহন আর বেগানা নাই, ঘরগুয়া হাম, বাসন ফালি ধুয়ন এরিয়ো। ইয়ন মইধ্যে বুরহা খুলিয়েরে, আবার আইবো সতি বুরহা ফরিয়েরে আই যাইবো। এভাবে যে বাইর অইবার অনুমতি আছে, তাও বেপর্দা বাইর অইত ফাইত্তো ন। পর্দা গরি বাইর অওয়া ফরিবো। কিয়া? আল্লার পয়গম্বরে বয়ান ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বর বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামী মানুষ। لم أرهما. قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামী মানুষ। لم أرهما,